เกยก็ เตี้ยก็ก่ายกับข้าวนี่ กึ๊ดหยังก็ตึงบ่ออกเนาะ กินหยังก็มันเยียะไปหมดแล้วนี่นะ แต่มันจะมีเมนูสิ้นคิดหั้น เมนูตี้ว่าเยียะมื้อใดก็กินบ่ก่ายเหมือนกันนะนี่ ไป ผมจะปามาเยียะมาแป๋งให้กำวันนี้นี่ อะหยังเนาะ ต้มส้มจิ๊นหมู ง่ายบ่ง่าย ตึกคะแนนมีจิ๊นหมูเด้อเนาะ เยียะได้หมดอะ ไป ก่อนอื่นเลยนะ เฮาไปเตรียมนี่ให้ก่อนนะ เตรียมจิ๊น เตรียมหยังให้กำก่อน กันว่าเตรียมจิ๊น เตรียมหยังเสร็จหมดเรียบร้อย มันก็กำนี้เฮาก็ไปตั้งหม้อขางครับเนาะ กำนั้นกันว่าน้ำมันเริ่มเดือดแล้วนะ เฮาจะใส่กะปิกับอะหยัง มะขามเปียกครับเนาะ กันว่ามะขามเปียกกับกะปิมันในเรียบร้อย มันก็กำนี้เฮาจะใส่อะหยัง ใส่ข่า จะไคร้ แล้วก็ใบบักกิ่วครับเนาะ แล้วก็เอาจิ๊นหมูตี้เฮาเตรียมไว้น่ะ ตวยก้นลงไปได้เลย กำนั้นกันว่าเฮาต้มไปสักจำลำแล้วนะ มันถึงจะมีปวกมีฟองแน่นอน เฮาก็ตักขว้างจ้อนขว้างเหีย มา แล้วก็เรื่องของการปรุงรสนี่เต้ก็บ่มีหยังหลายครับเนาะ ก็จะมีผงปรุงรส ชูรส เกลือ แล้วก็นี่เป็นพริกแดง ตุ๊บพริกแดงตำครับนะ หลังจากตี้เฮาปรุงไว้เสร็จเรียบร้อย มันก็เฮาก็จะใส่บักเขือส้ม บักเขือเทศ แล้วก็หยัง หอมแดง หอมบัวนะ แล้วก็กำนั้นก็ต้มไปสักจำลำเนี่ย ประมาณ 10-15 นาทีก็พอครับเนาะ กำนั้นก็ดับแก๊สปิดไฟ อ่อยผักป้อมผักจีเหีย แล้วก็สุดท้ายก็จะเป็นหยัง พริกแห้งทอดครับนะ พริกแห้งจี บ้าเนาะ กำอู้กำจ๋าเนี่ย อู้บ่ไขหม้อบ่ไขหวองนะ มันตึงคอแห้งจ๊ะเนาะ ห้าวสะโบกสะเลดิจ๊ะ เนี่ยก็หมกเอี้ยะเสร็จเรียบร้อยแล้ว ต้มส้มจิ๊นหมูเฮา ตักใส่ถ้วยใส่จานพร้อมเสิร์ฟได้เลยนี่ เยียะง่ายบ่ง่ายตึกนั่น ตักใส่ถ้วยใส่จานเสร็จเรียบร้อย ก็ผักป้อมผักจีย้องหน้าให้หน่อย แล้วก็พริกแห้งจี พริกแห้งทอดน่ะ ยูยียูยีบิดย้องหน้าให้สักหน่อย เนี่ย อย่างเหมาะบอกเลยนี่ ต้มส้มจิ๊นหมูเฮาวันนี้ มา เอาให้หน่อยก่อน มันบ่ไขหม้อบ่ไขหวองเฮาวันนี้เนาะ มา ห้าวสักโบกสะเลผม มันถ้าจะบ่ได้ไหว้สาผีเขียงมาหลายวันจ๊ะ